అందరికీ నమస్కారం. నేను మీ డాక్టర్ మల్లిక. ఈ క్లైమేట్ చేంజెస్ వల్ల అందరికీ గొంతులో నొప్పి, ఇంకా పొడి దగ్గు అనేది చాలా మందికొస్తుంది. కానీ అందరూ ఇమ్మీడియేట్‌గా యాంటీబయాటిక్ సైడ్ ఎళ్తున్నారు. అవసరం లేదండి. ఎందుకు అంటే వచ్చేది బాక్టీరియా వల్లనే కాదు ఇన్ఫెక్షన్. ఇన్‌కేస్ బాక్టీరియా వల్ల వస్తుంది యాంటీబయాటిక్ స్టార్ట్ చేస్తున్నాము అంటే ఓకే. కానీ ఏం సంబంధం లేకుండా దగ్గొచ్చింది అంటే యాంటీబయాటిక్ స్టార్ట్ చేస్తున్నారు ఇప్పుడు. ఇంకా ఇండియాలో ఈజీగా వితౌట్ ప్రిస్క్రిప్షన్ యాంటీబయాటిక్స్ ఈజీగా ఇచ్చేస్తున్నారు. కాబట్టి మీరు దానికి అలవాటయిపోతున్నారు. దానివల్ల చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. సో, మనం ఈరోజు గొంతు నొప్పిని, ఇంకా పొడి దగ్గుని ఎలా ఇంట్లోనే తగ్గు చేసుకోవాలో నేను ఈరోజు వీడియోలో మీకు చెప్తాను. అసలు దగ్గు 2 టైప్స్ ఉంటుంది. పొడి దగ్గు, ఇంకా తెమడతో వచ్చే దగ్గు. తెమడతో వచ్చే దగ్గు చాలా వరకు ఇన్ఫెక్షన్స్ ఉంటాయన్నమాట. అదే పొడి దగ్గు ఏదైతే మనకొస్తుందో మెయిన్‌గా ఈ క్లైమేట్ చేంజెస్ వల్ల వస్తున్నాయో, అది ఈ వైరల్ ఇన్ఫెక్షన్ వల్ల వస్తుంది. ఇంకొకటి ఆస్తమా ఉన్న వాళ్ళకి ఏదైనా ధూళి, దుమ్ముకి ఎక్స్‌పోజ్ అయినప్పుడు పొడి దగ్గనేదొస్తుంది. లేకపోతే ఫుడ్ పైప్‌లో ఏమన్నా ఇరిటేషన్ అవుతుంది. లేకపోతే అసిడిటీ ఎక్కువున్న వాళ్ళకి గూడా ఈ పొడి దగ్గు వచ్చే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటాయన్నమాట. ఆ పొడి దగ్గుని మనం ఇంట్లోనే డైలీ వాడుకునే వస్తువులతోటి ఈజీగా తక్కువ జేసుకోవచ్చు. ఇంకొకటి ఏంటిది అంటే, పొడి దగ్గుతో పాటు గొంతు నొప్పి గూడా స్టార్ట్ అవుతుంది. ఆ గొంతు నొప్పి స్టార్ట్ అయినప్పుడు అందరూ ఏమనుకుంటారంటే, ఇది ఇన్ఫెక్షనే. వాళ్ళ దృష్టిలో ఇన్ఫెక్షన్ అంటే బాక్టీరియా మాత్రమే. లేదండి. వైరల్ ఇన్ఫెక్షన్ చాలా కామన్ అన్నమాట. ఇప్పుడు మీకొచ్చే దగ్గులు, గొంతు నొప్పులు ఈ సీజన్‌లో వచ్చేవన్నీ చాలా వరకు వైరలే వస్తుంది. కాబట్టి యాంటీబయాటిక్ అవసరం లేదు. నమ్మండి. నేను యాస్ ఎ డాక్టర్‌గా చెప్తున్నాను. యాంటీబయాటిక్ అవసరం లేదు. ఫస్ట్ ఇంట్లోనే హాస్పిటల్ వెళ్ళలేకపోతున్నాము. మీకు కన్‌ఫ్యూజన్ ఉంది. అది ఏంటిదో అర్థం గాక. అట్లాంటి కండిషన్‌లో మీకు మొత్తం నేను 5 రెసిపీస్ చెప్తాను. ఇంట్లోనే ఉండి ఈ ఇవి వాడుకొని, ఈ సామాన్లు వాడుకొని మీ దగ్గుని, మీ గొంతు నొప్పిని మంచిగా ఆరాంసే తగ్గించుకోవచ్చు. మొదటిది ఉప్పు నీళ్ళతోటి గార్గిలింగ్ జేసుకోవడం. నోరు పుక్కిలించుకోవడం అంటారు గదా! అట్లా కొంచెం వాటర్‌ని గోరువెచ్చగా వాటర్ జేసుకొని, కొంచెం వేడి పెట్టుకొని, దాంట్లో ఒక హాఫ్ టేబుల్ స్పూన్ సాల్ట్ ఏసుకొని, మంచిగా కలుపుకొని, ఎర్లీ మార్నింగ్, మధ్యాహ్నం, మళ్ళా రాత్రి పడుకునేటప్పుడు మంచిగా గార్గిలింగ్ జేసుకోండి. గార్గిలింగ్ చేసుకున్నాక చాలామంది ఏం చేస్తారు అంటే, ఆ నీళ్ళని మింగేస్తారు. మింగేయడం వల్ల ఇంకా సమస్యొస్తుంది. మీరు గార్గిలింగ్ చేయడం వల్ల ఏమవుతుంది అంటే, ఆ నీళ్ళలో సాల్ట్ యాడ్ చేస్తాము. మళ్ళా వేడి నీళ్ళు కాబట్టి, అక్కడ ఏదైతే క్రిములుంటాయో, ఆ క్రిములు అనేయి అక్కడ మన గొంతుకు అతుక్కున్న క్రిములన్నీ ఆ వాటర్‌లోకొచ్చేస్తాయి. గార్గిలింగ్ చేయడం వల్ల, పుక్కలింగ్ చేయడం వల్ల. అదంతా గార్గిలింగ్ చేసుకున్నాక మీరు ఆ వాటర్‌ననేది బయట పడేయాలి. ఇన్ కేస్ మింగేస్తే మళ్ళా ఆ క్రిములనేది లోపలికెళ్ళిపోతది. ఖచ్చితంగా బయట పడేయాలి. నెక్స్ట్‌ది పసుపు. పసుపు మనం డైలీ కూరల్లో వాడుతుంటాం సౌత్ ఇండియన్స్ అందరూ. అది చాలా మంచిదండి. ఎందుకంటే పసుపుకి యాంటీ బ్యాక్టీరియల్ అండ్ యాంటీ ఇన్‌ఫ్లమేటరీ ప్రాపర్టీస్ ఉన్నాయి. దీనివల్ల మనల్ని ఇన్ఫెక్షన్ అనేది చాలా తక్కువ చేస్తుంది. ఇందాక నేను చెప్పినా గదా! గోరువెచ్చని వాటర్‌లో సాల్ట్ యాడ్ చేసుకోండని. సాల్ట్‌తో పాటు మీరు హాఫ్ టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకుంటే కూడా చాలా మంచిగా పనిచేసే ఛాన్సెస్ ఎక్కువుంటాయి. సో, ఇలా యాడ్ చేసుకోవచ్చు. లేదు మాకిష్టం లేదు వాటర్‌లో చేదుగా అనిపిస్తుంది అనంటే, వేడి వేడి పాలలో రాత్రి పడుకునేటప్పుడు ఒక హాఫ్ టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకొని తాగేసేయొచ్చు. మూడవది హనీ. హనీ ఈ మధ్య రీసెర్చ్ ప్రకారం తెలిసిందేంటిది అంటే, హనీ అనేది ఏం చేస్తుంది తాగినప్పుడు మన గొంతు మీద ఒక కోటింగ్ లేయర్ లాగా ఫార్మ్ అయితుంది. ఆ కోటింగ్ లేయర్ లాగా ఫార్మ్ కావడం వల్ల మనకేమైనా దగ్గు, ఇరిటేషన్ అనిపించినా అదేం చేస్తుంది అంటే కంజెషన్ అనేది కొంచెం తక్కువ చేస్తుంది. సాఫ్టెన్ చేస్తుంది. కంజెషన్‌ని మొత్తం రెడ్‌గా అయిపోయి, మొత్తం స్వెల్ అయిపోయి ఉన్న థ్రోట్‌ననేది ఆ స్వెల్లింగ్‌ని తక్కువ చేస్తుంది. అంటే ఇందాక చెప్పినట్టే యాంటీ ఇన్‌ఫ్లమేటరీ ప్రాపర్టీస్ ఎక్కువున్నాయి హనీలో. సో, హనీని మీరు ఎంత ఎక్కువ కన్జ్యూమ్ చేస్తే అంత మంచిదే అండి. ఎయిదర్ వాటర్‌లో హనీ యాడ్ చేసినప్పుడు పసుపు యాడ్ చేసుకోండి. లేకపోతే రాత్రి పడుకునేటప్పుడు పాలల్లో హనీ యాడ్ చేసుకొని తాగేసేయండి సరిపోతుంది. నాలుగవది జింజర్. అల్లం అనేది చాలా మంచిదండి. కానీ ఇంతకుముందు చెప్పడం మర్చిపోయాను. హనీ అనేది 1 ఇయర్ బేబీ దానికన్నా తక్కువ ఏజ్ బేబీస్‌లో మాత్రం హనీ అస్సలు పెట్టొద్దు. మేక్ ష్యూర్ అది. ఎందుకంటే అట్లా పెట్టడం వల్ల చాలా ఒక సీరియస్ కండిషన్ ఉంటది. ఆ కండిషన్‌కి వచ్చే ఛాన్సెస్ చాలా ఎక్కువుంటాయి. కాబట్టి మోస్ట్‌లీ 2 ఇయర్స్ అబోవ్ 2 ఇయర్స్ ఉన్న బేబీస్‌కి మాత్రమే హనీ ఇవ్వడానికి ట్రై చేయండి. ఇంకా అడల్ట్స్ అంటారా మనలో అందరం తీసుకోవచ్చు. ఏం ప్రాబ్లమ్ లేదు. నాలుగవది అల్లం. అల్లం మీరు మంచిగా పేస్ట్ చేసుకొని అల్లం టీ చేసుకోవచ్చు. హ్మ్. అల్లం టీ దీంట్లో హనీ యాడ్ చేసుకొని తాగొచ్చు. లేకపోతే అల్లం మంచిగా కూరలో ఎక్కువేయండి. లేకపోతే
మిరియాల చారు అంటారు కదా! దాంట్లో మిరియాల చారు చేసుకున్నప్పుడు అల్లం కొంచెం ఎక్కువ యేసుకొని కన్జ్యూమ్ చేసుకోండి. ఇలా కన్జ్యూమ్ చేసుకోవడం వల్ల చాలా ఇన్‌ఫ్లమేషన్ అనేది తగ్గుతుంది. దగ్గు అనేది తగ్గుతుంది. చివరిది పుదీనా. పుదీనా అంటే చాలా మందికి ఇష్టం ఉంటుంది. జనరల్‌గా మనం బిర్యానీస్‌లో లేకపోతే కర్రీస్‌లలో యేస్తాము. కానీ పుదీనాతోటి మీకు మంచి కమ్మని చాయ్ గూడా తయారవుతుందండి. ఒకసారి ట్రై చేయండి. పుదీనా ఒకవేళ ఇవన్నీ వాడినాక గూడా మీకు తగ్గట్లేదు అంటే పుదీనా ట్రై చేయొచ్చు. పుదీనాలో వేడి వేడి వాటర్‌లో చెప్పాను గదా! మనం లెమన్ టీ ఎలా అయితే చేసామో అలాగే పుదీనా తోటి గూడా మనం చాయ్ జేసుకోవచ్చు. పడుకునే ముందు ఒక 20 నిమిషాల ముందు పుదీనా టీ తాగేసి ఆరాంసే పడుకోవచ్చు. మీకు ఇది వాడడం వల్ల లిటరల్లీ 2-3 డేస్‌లో మీకు చేంజ్ అనేది తెలిసిపోతుంది. తగ్గడం గానీ అలా. సో, మీరు దీననేది యూజ్ చేయొచ్చు. లేదు తగ్గట్లేదు ఇంకా అంటే అస్సలకే డిలే చేయొద్దు. ఇమ్మీడియేట్‌గా హాస్పిటల్‌కెళ్ళాలి. అంటే దానర్థం ఇందాక నేను చెప్పిన కాసెస్ కాదు. మేబీ బాక్టీరియల్ ఇన్ఫెక్షన్ అయ్యుండొచ్చు. అట్లాంటి సందర్భంలో మీరు యాంటీబయోటిక్స్ అనేవి స్టార్ట్ చేయాల్సొస్తుంది. కానీ ఏమీ తెలియకుండా ఇమ్మీడియేట్‌గా యాంటీబయోటిక్స్ స్టార్ట్ జేయడం మాత్రం చాలా తప్పు అండి. ఈవెన్ మా ఫ్యామిలీలో గూడా చాలామంది దగ్గు తగ్గట్లేదు నువ్వు చెప్పు, చెప్పు యాంటీబయోటిక్స్ చెప్పు అంటారు. అసలు నా మాట గూడా వినరు. ఒకవేళ నేను చెప్పలేదు అంటే ఈమె డాక్టరే కాదని ఫిక్స్ అయిపోతారు. మెయిన్‌గా ఏంటిదంటే ఊర్లలో ఒక డాక్టర్ కాకపోయినా కూర్చుంటారు. వాళ్ళు ప్రాక్టీస్ చేసి ఏమైతారంటే మీరు వాళ్ళ దగ్గరికెళ్ళంగానే మిమ్మల్ని సాటిస్ఫై జేయాలి. వీళ్ళు రాగానే ఒక 10 గోళీలు రాస్తారు, ఇచ్చేస్తారు. మీరు వావ్! అనుకుంటారు. డాక్టర్లు వద్దురా బాబు మీరు టాబ్లెట్‌లేసుకోకండి తగ్గిపోతది. ఇది కొంచెం ఆగండి అంటే కూడా వినరు. వీళ్ళు డాక్టర్లు గాదు. వాళ్ళే డాక్టర్లు అని జెప్పేసి ఫిక్స్ అయిపోతారు. సో, ఆ థాట్ నుంచి కొంచెం బయటికి రండి. ఎక్కువ యాంటీబయోటిక్స్ వాడడం వల్ల మీ బాడీ అనేది నెక్స్ట్ టైమ్ ఏదైనా ఇన్ఫెక్షన్ వచ్చినప్పుడు యాంటీబయోటిక్ ఇస్తే రెస్పాండ్ కాదు. అలవాటయిపోతుంది. ఎక్కువ డోస్ పెంచాల్సొస్తుంది మీకు. మళ్ళా యాంటీబయోటిక్స్ వల్ల గూడా చాలా సైడ్ ఎఫెక్ట్స్ ఉన్నాయి. సో, చిన్న చిన్న వాటికి యాంటీబయోటిక్స్ అస్సలు స్టార్ట్ చేయకండి. మీ ఆరోగ్యాన్ని పాడు చేసుకోకండి. ఇంకా మీకు ఇలాంటివి ఏదైనా వ్యాధుల గురించి బేసిక్ ట్రీట్మెంట్ ఎలా తీసుకోవాలో ఇంట్లోనే కావాల్సనుకుంటే కామెంట్ సెక్షన్‌లో మెన్షన్ చేయండి. నేను ట్రై చేస్తాను వీడియో చేయడానికి. హోప్ యూ పీపుల్ లైక్ దిస్ వీడియో. ప్లీజ్ డూ లైక్, షేర్ అండ్ కామెంట్. థాంక్ యూ.